గుడ్ మార్నింగ్ ఆల్. నేను పొద్దున్న షూట్ చేస్తున్నా కాబట్టి గుడ్ మార్నింగ్. ఎప్పుడు అప్లోడ్ చేస్తాను నాకు తెలియదు. ఈరోజు వీడియో ఏంటంటే కషాయం ఎలా చేయాలి, జలుబుకి దగ్గుకి కషాయాలు ఎలా చేయాలి. యాక్చువల్గా ఫస్ట్ జలుబు లేదా దగ్గు స్టార్ట్ అవుతుంది కొంచెం తెలుస్తుంది మనకి. ఆ రోజే మనం వేడి నీళ్ళు 2 times తాగితే మనకి తగ్గుతుంది. నేను నిన్న అలాగే చేశాను, తగ్గింది. కానీ ఏం చేశానంటే మధ్యాహ్నం నుంచి మళ్ళీ కూల్ వాటర్ తాగుతూ వచ్చాను. నెక్స్ట్ డే అంటే ఈరోజు నా గొంతు పోయిందనమాట. ఇప్పుడు ఇలాంటి సిచ్యువేషన్కి మనం కషాయాలు చేసుకోవచ్చు, ఎలాగైనా చేసుకోవచ్చు. కానీ నేను చెప్పేది ఏంటంటే కరెక్ట్ కషాయం 4 days or 3 daysలో ఖచ్చితంగా తగ్గుతుంది అనమాట. కొన్ని మన గార్డెన్లో నుంచి కొన్ని కలెక్ట్ చేసి దాంతో కషాయం పెట్టుకోవాలి. చూద్దాం. ఫస్ట్ ఏంటంటే లెమన్ గ్రాస్ మనకు తెలిసిందే కదా, దగ్గుకి అండ్ కఫానికి పనిచేస్తుంది. నెక్స్ట్ ఏంటంటే తిప్ప తీగ. చూసారు కదా తీగ, ఇది ఆకులు తక్కువ ఉన్నాయి. నేను ఒక కొమ్మ అండ్ 4 ఆకులు తీసుకుంటాను. తర్వాత వేప చిగురు, చూసారు కదా లేతగా ఉంది కదా, ఇలా తీసుకోవచ్చు. లేదా నార్మల్ కొంచెం ముదురు ఆకులు కూడా మనం కలెక్ట్ చేసుకోవచ్చు. స్టెప్ 1, వాటర్ని బాయిల్ చేయాలి. మీడియం ఫ్లేమ్లో పెట్టి మూత పెట్టి బాయిల్ రావాలి. తర్వాత మనం కోసాం కదా వేపాకు, ఎక్కువ చూపించాను కోసినప్పుడు, కానీ యూస్ చేసేటప్పుడు చాలా 2 leaves మాత్రమే వాడాను. స్కిప్ కూడా చేయొచ్చు మీకు చేయదనిపిస్తే. వాటర్ బాయిల్ అవ్వడం స్టార్ట్ అయ్యాక ఆ ఆకులన్నీ వేసేసి మూత పెట్టేయాలి. ఒక 2 minutes ఉంచండి. తర్వాత మనం పసుపు యాడ్ చేయాలి కొంచెం. ఆ పసుపు వేసి అండ్ అల్లం కూడా వేసాను, సారీ మీకు చూపించలేదు. మరిగాక అందులో 2 spoons ఆఫ్ అతి మధురం వేసాను. 2 spoons వేసుకోపోయినా పర్లేదు. కషాయం చేయడం అయ్యాక మనం ఫిల్టర్ చేయక ముందు ఆకులలోనే అలా వాటర్ని వదిలేయాలన్నమాట. 5 minutes తర్వాత కొంచెం గోరువెచ్చగా ఉన్నప్పుడు ఫిల్టర్ చేసుకొని ఆ పౌడర్ కలిపి తాగాలి కదా. కషాయం ఇది ఖచ్చితంగా పనిచేస్తుంది. మీకు కూడా ఇలా స్టార్ట్ అయిన సెకండ్ డే నుంచి ఇది తీసుకోవచ్చు. ఒక 3 daysలో తగ్గిపోతుంది. బాగుంది. కషాయం అంటే బాగోకుండా లేదు. వేపాకు కొంచెం చేదు తెలుస్తుంది. అలా అనిపిస్తే మీరు లేదా తీసేయచ్చు, తగ్గించవచ్చు. కానీ చాలా బాగుంటుంది టేస్ట్ మాత్రం. హోప్ ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ అండ్ గార్డెనర్.